మా వీడియో అప్డేట్స్ మిస్ అవ్వకూడదు అనుకుంటే సబ్స్క్రైబ్ బటన్తో పాటు ఈ బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి. రోడ్డుపై మద్యం ఏరులై పారింది. రోడ్డు రోలర్ కింద పడి ఖరీదైన మద్యం బాటిల్స్ నుజ్జు అయ్యాయి. విదేశాల నుంచి అక్రమంగా తీసుకొచ్చి అమ్ముతున్న మద్యం బాటిళ్లను రాజేంద్రనగర్ ఎక్సైజ్ పోలీసులు స్వాధీనం చేసుకున్నారు. ఫారెన్ నుంచి తెచ్చిన మద్యం సీసాలను నగరంలో భారీ రేట్లకు అమ్ముతున్నారన్న సమాచారం అందడంతో వారిపై నిఘా పెట్టిన ఎక్సైజ్ పోలీసులు స్మగ్లర్ల దగ్గర నుంచి 40 లక్షల రూపాయల విలువైన వివిధ బ్రాండ్లకు చెందిన 640 విదేశీ మద్యం బాటిళ్లను స్వాధీనం చేసుకున్నారు. వీటిని అధికారుల సమక్షంలో రోడ్డుపై వరుసగా పేర్చి రోడ్డు రోలర్తో తొక్కించారు. తొక్కించిన మద్యం బాటిళ్లలో బ్లాక్ లేబుల్, గోల్డ్, రెడ్ లేబుల్, గ్లన్ఫిడిచ్, గ్లన్లివేట్, అబ్సల్యూట్ వోడ్కాతో పాటుగా మరికొన్ని ఖరీదైన బ్రాండులు ఉన్నాయి. అయితే ఇంతకుముందు బీహార్లో కూడా మద్యపాన నిషేధం ఉన్న సమయంలో కొంతమంది అక్రమంగా మద్యం అమ్ముతుండడంతో వాటిని స్వాధీనం చేసుకున్న పోలీసులు వేల మందు బాటిళ్లను రోడ్డు రోలర్తో తొక్కించారు. అయితే అయ్యో, అనవసరంగా ఖరీదైన మద్యాన్ని ఇలా రోడ్డు పాలు చేశారే, మాకిచ్చినా బాగుండు కదా అంటూ కొంతమంది మందు బాబులు తెగ ఫీల్ అయిపోతున్నారు.